진저브레드맨. 옛날 옛적 숲 근처 작은 오두막에 할머니 한 분이 살고 있었어요. 할머니는 한가로운 날이면 달콤한 간식을 굽는 걸 좋아했지요. 창밖에 새들이 지저귀고 바람이 살랑살랑 불어오는 날이면 주방은 언제나 고소한 냄새로 가득했어요. 어느 날 아침, 할머니는 특별한 걸 만들어 보기로 했어요. 오늘은 진저브레드맨을 만들어야겠다. 할머니는 밀가루와 설탕, 달걀, 향긋한 향신료들을 조심스레 섞었어요. 반죽을 밀어 작은 사람 모양으로 만들고 건포도로 눈을, 사탕으로 웃는 입과 단추를 만들어 붙였지요. 만족스러운 표정으로 반죽 인형을 오븐에 넣고 굽기 시작했어요. 계피와 생강향이 온 방에 퍼졌고 할머니는 창가에 앉아 시계 소리를 들으며 기다렸지요. 그러다 오븐 문을 열었을 때 놀라운 일이 일어났어요. 진저브레드맨이 깡충 뛰어오르더니 쟁반을 건너뛰고 바닥을 달려 문을 열고 밖으로 달아나 버린 거예요. 멈춰 돌아오렴. 할머니가 외쳤지만 진저브레드맨은 웃으며 말했어요. 잡아봐요. 달릴 수 있다면. 난 진저브레드맨이니까요. 할머니는 앞치마를 움켜쥐고 뒤쫓았지만 진저브레드맨은 이미 길 저편으로 사라지고 있었어요. 조금 달려가던 중 햇살 속에 기지개를 켜던 고양이 한 마리가 눈을 반짝였어요. 넌 정말 맛있어 보이는구나. 한 입만 먹게 해줘. 하지만 진저브레드맨은 멈추지 않았어요. 잡아봐요. 달릴 수 있다면. 난 진저브레드맨이니까요. 고양이는 잽싸게 달려들었지만 금세 지쳐 뒤처졌어요. 진저브레드맨은 작은 발로 흙길을 톡톡도 두드리며 계속 달렸지요. 조금 더 가자 풀밭에 누워있던 개 한 마리가 코를 킁킁거리며 일어났어요. 냄새가 아주 좋아. 한번 맛보고 싶어. 잡아봐요. 달릴 수 있다면. 난 진저브레드맨이니까요. 개도 달려들었지만 진저브레드맨은 너무나 빨랐어요. 그 다음엔 커다란 나무 그늘 아래 누워있던 소를 만났어요. 소는 고개를 들고 천천히 말했어요. 작은 친구야, 너한텐 좋은 냄새가 나. 여기 잠깐 쉬고 가지 않을래? 잡아봐요. 달릴 수 있다면. 난 진저브레드맨이니까요. 소는 천천히 걸음을 옮겼지만 진저브레드맨의 빠른 발을 따라잡을 수는 없었어요. 진저브레드맨은 스스로가 아주 똑똑하고 빠르다고 생각했어요. 풀밭을 지나고 작은 돌을 뛰어넘고 구불구불한 길을 씩씩하게 달렸지요. 그러다 강가에 이르렀을 때 길은 멈춰 있었어요. 물살은 잔잔했지만 강은 넓고 깊어 보였어요. 진저브레드맨은 어쩔 줄 몰라 멈춰 섰지요. 그때 한 마리 여우가 나무 뒤에서 나타났어요. 부드러운 털과 조용한 눈빛을 가진 여우였어요. 안녕, 작은 친구. 어디 가는 길이니?
난 할머니랑 고양이랑 개랑소를 피해서 달려왔어. 너도 날 잡을 수는 없을 거야. 여우는 조용히 앉아 말했어요. 난 널 잡고 싶은 게 아니야. 도와주고 싶을 뿐이지. 강을 건너야 하는데 너 혼자서는 어렵잖아. 내가 수영을 잘하니까 등에 태워줄게. 진저브레드맨은 강물을 바라봤어요. 정말 혼자 건너기에는 위험해 보였어요. 살짝 망설였지만 여우의 등을 타고 강을 건너보기로 했어요. 여우는 천천히 강물 속으로 들어갔어요. 물이 발까지 차오르자 여우가 말했어요. 더 젖기 전에 내 등 위로 올라오렴. 진저브레드맨은 여우의 등으로 올라갔어요. 강물은 점점 깊어졌고 여우는 다시 말했어요. 이번엔 내 머리 위로 올라와야겠다. 곧 물이 코까지 차겠어. 진저브레드맨은 불안한 마음으로 여우의 머리 위로 올라탔어요. 여우는 계속 헤엄쳤고 물이 더 깊어지자 조용히 말했어요. 이제 내 코 위로 올라오지 않으면 안 되겠구나. 아주 잠깐이면 돼. 진저브레드맨이 여우의 코로 옮겨가는 순간 여우는 고개를 뒤로 획 젖혔어요. 진저브레드맨은 허공으로 날아올랐고 여우는 단숨에 입을 벌려 그를 받아먹었지요. 그렇게 진저브레드맨의 모험은 끝났어요. 오두막으로 돌아온 할머니는 문 앞에 멈춰서서 숨을 고르고 다시 주방으로 들어갔어요. 바닥을 쓸고 조용히 오븐을 닫았지요. 이번에는 조그만 동그란 쿠키들을 만들어 굽기 시작했어요. 쿠키들이 익는 동안 할머니는 찻잔을 꺼내 따뜻한 차를 따르고 가장 좋아하는 의자에 앉았어요. 벽난로가 작게 타오르고 바람이 창문 너머로 지나갔지요. 달려간 진저브레드맨은 더 이상 없지만 할머니의 오븐 속에는 또 다른 이야기가 구워지고 있었어요. 해와 바람, 아주 높은 하늘 위 넓고 푸른 하늘 끝자락에 해와 바람이 함께 살고 있었어요. 해는 부드럽고 조용한 빛으로 세상을 비추고 바람은 빠르고 힘차게 구름 사이를 달렸지요. 둘은 좋은 친구였지만 가끔 누가 더 지혜롭고 힘이 센지 내기를 하곤 했어요. 어느 날 아침 해는 조용히 언덕을 비추고 있었고 바람은 구름 사이를 장난치듯 날고 있었어요. 그때 멀리 아래쪽 시골길을 따라 걷고 있는 여행자 한 사람이 보였어요. 갈색 외투를 입고 작은 모자를 쓴 남자였어요. 어깨에는 작은 가방을 메고 있었지요. 그 모습을 본 바람이 웃으며 말했어요. 저 여행자 외투를 벗기게 누가 더 잘할 수 있을까? 내가 먼저 해볼래. 해는 부드럽게 웃으며 고개를 끄덕였어요. 그래, 재미있는 내기가 되겠네. 먼저 해봐. 그렇게 둘은 외투를 벗기는 내기를 시작했어요. 먼저 바람이 입김을 한껏 모아 힘껏 불어보았어요. 나무들이 흔들리고 먼지가 일고 땅 위에 풀잎들이 날아다녔지요.
여행자는 외투를 꽉 여미고 걸음을 재촉했어요. 바람은 더 세게 불었어요. 여행자는 모자를 손으로 누르고 외투 끝자락을 꼭 붙잡았어요. 점점 고개를 숙이고 앞으로 몸을 기울이며 걷기 시작했지요. 바람은 쉼없이 몰아쳤어요. 언덕을 넘어 골짜기까지 요란하게 지나갔지만 여행자는 끝내 외투를 벗지 않았어요. 오히려 바람이 거세질수록 외투를 더 꽉 움켜쥐었지요. 결국 바람은 지쳐 마지막 한 번만 더 세차게 불고 물러났어요. 이제 내 차례야. 해는 살짝 웃으며 하늘 위로 조금 더 떠올랐어요. 빛은 부드럽게 언덕과 나무 위로 퍼졌고 공기는 서서히 고요해졌어요. 여행자는 어깨에 내려앉은 햇살을 느꼈어요. 고개를 들어 하늘을 올려다보며 살며시 미소 지었지요. 이내 외투 단추를 하나 풀었어요. 해는 꾸준히 빛을 비추었어요. 길가의 꽃들이 고개를 들고 나무 위 새들이 조용히 지저귀기 시작했지요. 이마에 맺힌 땀을 닦은 여행자는 모자를 벗었어요. 주변을 둘러보며 하늘을 올려다봤지요. 그리고 외투를 활짝 열어 느슨하게 걸쳤어요. 잠시 후 나무 그늘 아래에 멈춰서서 조심스럽게 외투를 벗어 옆에 두고 숨을 골랐어요. 하늘 위에서 바람은 조용히 지켜보고 있었어요. 넌 힘도 주지 않았잖아. 해는 조용히 웃으며 말했어요. 때로는 조용한 배려가 큰 힘이 되기도 해. 바람은 그 말을 곱씹으며 가만히 고개를 끄덕였어요. 하늘은 다시 평온해졌어요. 바람은 구름 사이를 부드럽게 스치고 해는 고요한 빛으로 하늘을 채웠지요. 아래에서는 여행자가 짧은 휴식을 마치고 자리에서 일어났어요. 외투를 한쪽 어깨에 걸치고 가방을 챙겨 길을 따라 걸음을 옮겼지요. 해와 바람은 조용히 그 모습을 바라보았어요. 더 이상 누가 이겼는지 겨루지 않았지요. 대신 빛나는 낮과 고요한 바람이 함께 머무르고 있었어요. 여행자는 길을 따라 언덕 너머로 천천히 사라졌어요. 그리고 하늘 위 해와 바람은 예전처럼 그 자리에 함께 있었어요. 구름은 느리게 움직였고 하늘은 조용했어요. 그렇게 하루가 흘러갔지요. 황새와 여우. 잔잔한 시냇물이 흐르는 조용한 풀밭에 사이좋은 두 친구가 살고 있었어요. 우아한 황새와 영리한 여우였지요. 풀밭은 늘 고요했고 시냇물은 다정한 자장가처럼 흐르고 있었어요. 어느 날 여우는 좋은 생각이 떠올랐어요. 황새야, 내일 우리 집에 와서 저녁 먹을래? 널 위해 맛있는 걸 준비할게. 여우가 다정한 미소로 말했어요. 황새는 초대받아 기쁜 마음으로 고개를 끄덕였어요. 다음 날 저녁, 황새는 깃털을 곱게 다듬고 작은 꽃다발도 하나 준비했어요. 가슴에는 설렘이 가득했지요. 황새는 여우가 살고 있는 아늑한 집으로 향했어요.
여우는 황새를 위해 정성껏 저녁을 준비하고 있었어요. 신선한 채소를 골라 맛있는 국물을 만들어 푹 끓이고 예쁜 꽃과 부드러운 촛불로 식탁을 꾸몄어요. 저녁 식사가 완벽하길 바라는 마음으로요. 황새를 환하게 맞이한 여우는 예쁘게 꾸며놓은 식탁으로 안내했어요. 황새가 작은 꽃다발을 건네자 여우는 고마운 마음으로 꽃병에 꽂았어요. 그런데 막상 저녁을 차려보니 수프가 넓고 납작한 접시에 담겨 있었어요. 긴 부리를 가진 황새는 아무리 노력해도 수프를 먹을 수가 없었지요. 황새는 속상하고 실망스러웠지만 배고픈 마음을 숨긴 채 부드럽게 미소를 지었어요. 여우는 그런 황새의 마음을 알아채지 못하고 맛있게 수프를 핥아 먹었어요. 정말 맛있지 않았니? 여우가 기분 좋게 말했어요. 황새는 슬픔을 감추고 조용히 대답했어요. 응, 정말 고마워 여우야. 다음에는 우리 집에 저녁 먹으러 와. 며칠 후 여우는 황새가 사는 시냇가 근처의 집을 방문했어요. 여우는 서늘한 바람이 부드럽게 털을 스치고 귀뚜라미가 울어주는 길을 걸으며 황새의 집으로 가는 동안 무척 설레었어요. 하늘은 노을로 물들어 분홍색과 황금색으로 아름답게 빛나고 있었지요. 황새는 여우가 자기의 마음을 조금이라도 이해할 수 있기를 바라며 정성껏 저녁을 준비했어요. 부엌에서는 맛있는 향기와 허브 냄새가 퍼져나와 집안을 아늑하게 감싸주었지요. 황새는 기다란 병에 음식을 담아 식탁 위에 올렸어요. 황새의 집안은 시냇물 소리와 꽃향기가 은은하게 퍼져 있었어요. 널 위해 특별히 준비한 저녁이야. 황새가 친절하게 말했어요. 기다란 병은 황새의 긴 부리에는 딱 맞았지만 짧은 입을 가진 여우에게는 너무 좁았어요. 여우는 여러 번 애를 써봤지만 한 입도 먹을 수 없었지요. 여우는 당황했고 볼이 붉어졌어요. 그 순간 황새가 저녁을 먹지 못했던 마음이 어떠했을지 깨달았어요. 여우는 황새를 바라보며 깊이 생각했어요. 황새가 부드럽게 말했어요. 여우는 고개를 끄덕였어요. 이제 황새가 말하려던 것을 온전히 이해했어요. 여우는 진심 어린 목소리로 말했어요. 여우야, 지난번에 내 집에서 수프를 먹을 때 내 마음이 어땠는지 기억하니? 나는 내 접시로는 먹을 수 없었고 오늘 너도 내 병으로 먹을 수 없었어. 아마 우리 둘 다 서로를 조금 더 생각해야 할 것 같아. 황새야, 내 말이 맞아. 친구는 언제나 서로의 마음을 헤아려야 해. 그날 이후 황새와 여우는 함께 식사를 할 때면 언제나 상대방의 마음을 생각했어요. 그렇게 둘의 우정은 더욱 아름답게 피어났지요. 별빛이 반짝이는 밤, 시냇물 소리를 자장가 삼아 황새와 여우는 진정한 우정이 무엇인지 알게 되었어요. 친절함과 배려가 담긴 식사는 언제나 더 맛있고
그런 우정은 더 편안하고 행복한 꿈을 꾸게 해준다는 것을 말이에요. 걸리버 여행기. 옛날 옛적 바다 여행을 좋아하는 걸리버라는 사람이 있었어요. 그는 군인도 아니고 왕도 아니었지만 멀리 있는 세상과 새로운 친구들을 만나고 싶다는 마음만은 누구보다 컸지요. 어느 맑은 아침, 걸리버는 큰 배를 타고 바다로 나갔어요. 바람은 부드럽게 불었고 바다는 고요했어요. 하지만 며칠이 지나자 검은 구름이 몰려왔고 무서운 폭풍이 배를 덮쳤어요. 거센 파도가 배를 삼키듯 덮쳐오고 결국 배는 산산이 부서지고 말았어요. 눈을 뜬 걸리버는 부드러운 풀밭 위에 누워 있었어요. 몸이 이상하게 무거운 느낌이 들었지요. 자세히 보니 몸 여기저기에 조그만 줄들이 묶여 있었고 주위를 둘러보니 손가락만한 아주 작은 사람들이 빙 둘러서서 그를 바라보고 있었어요. 그들은 리리퍼트라는 아주 작은 나라의 사람들이었어요. 처음엔 겁을 먹고 조그만 소리로 웅성거리며 도망치기도 했지만 걸리버가 가만히 웃어 보이자 조심스레 다가와 작은 접시에 음식을 내밀었어요. 며칠이 지나자 리리퍼트 사람들은 걸리버를 믿게 되었어요. 그들은 성 밖에 걸리버가 지낼 수 있는 커다란 집도 지어주었지요. 걸리버는 아이들에게 이름을 붙여주는 걸 좋아했어요. 노란 모자를 쓴 넌 햇살 하고 말하면 아이는 웃으며 친구들한테 달려가 자랑했지요. 그는 작은 연주를 잡고 아이들과 함께 언덕에서 연을 날리기도 했어요. 또 어떤 날에는 리리퍼트 사람들이 만든 아주 작은 북과 피리를 듣고 신기한 듯 고개를 끄덕이기도 했지요. 어느 날 마을 사람들은 걸리버를 위해 축제를 열었어요. 아이들은 색시를 들고 춤을 추었고 금빛 프리프로 만든 왕관을 씌워주었어요. 걸리버는 감동해서 나무로 그네를 만들어주고 오래된 풍차도 고쳐주었지요. 하지만 마음 한구석에는 여전히 바다의 냄새와 고향의 밤하늘이 그리웠어요. 그래서 걸리버는 친구들과 함께 나무를 엮어 뗏목을 만들었어요. 사람들은 꽃잎을 바다에 띄우며 손을 흔들어 주었지요. 이렇게 걸리버의 첫 번째 모험은 끝났어요. 그러나 새 모험은 곧 시작되었어요. 며칠을 떠다니다가 걸리버는 또 다른 육지에 닿았고 모래 위에서 거대한 발자국을 보게 되었지요. 눈을 들어보니 나무처럼 큰 농부가 서 있었어요. 이번에는 걸리버가 아주 작아졌던 거예요. 이곳은 브롭딩넥이라는 나라였고 모든 것이 거대했어요. 한 소녀가 걸리버를 조심스럽게 들어올려 품에 안고 집으로 데려갔어요. 그녀의 이름은 글럼달 클리치였어요. 소녀는 걸리버만을 위한 작은 집을 만들어주고 부드러운 솜으로 이불을 깔아주었어요.
매일 빵 부스러기를 조심히 잘라 밥을 주었고 고양이나 새가 다가오지 못하게 지켜주었지요. 궁전으로 옮겨간 뒤에도 그녀는 항상 곁을 지켰어요. 왕과 왕비도 걸리버를 궁금해했어요. 그는 자신이 다녀온 리리퍼트 이야기, 바다와 배, 모험에 대해 조곤조곤 들려주었고 모두는 조용히 귀를 기울였어요. 궁전 안에는 걸리버를 위한 작은 방도 생겼어요. 장미꽃 잎을 덮은 침대, 손가락만한 작은 컵, 그리고 책을 펼쳐 읽을 수 있는 낮은 탁자도 있었어요. 걸리버는 종종 궁전 정원에서 시간을 보냈어요. 잎이 우산처럼 펼쳐진 나무 아래 커다란 꽃잎에 기대어 하늘을 올려다보았지요. 나비의 날갯짓은 바람처럼 느껴졌고 벌의 날개짓은 마치 작은 북소리 같았어요. 밤이 되면 글럼탈 클리치는 걸리버 곁에 앉아 자장가를 불러주었어요. 걸리버는 그 노래를 들으며 눈을 감고 작은 나라의 친구들을 떠올리곤 했지요. 하지만 위험한 일도 있었어요. 거대한 아기가 갑자기 손을 뻗어 잡으려 했고 사냥개가 침대 옆에서 짖어 깜짝 놀란 적도 있었지요. 걸리버는 다시 바다의 냄새와 별빛 가득한 밤하늘을 그리워했어요. 어느 날 글럼달 클리치는 걸리버가 바닷바람을 쐬도록 작은 상자를 만들어 주었어요. 그 안에는 침대와 음식, 작은 책까지 넣었지요. 걸리버는 그 안에서 조용히 누워 있었어요. 그때 하늘에서 커다란 독수리 한 마리가 날아왔어요. 독수리는 상자를 신기하게 여긴 듯 부리로 물고 하늘 높이 날아올랐지요. 그러다 바다 위에서 그만 상자를 떨어뜨렸어요. 걸리버는 상자 안에서 몸을 웅크린 채 파도에 몸을 맡겼어요. 얼마 뒤 한 배가 상자를 발견했고 안에 있던 걸리버를 구해주었지요. 그렇게 그는 마침내 집으로 돌아왔어요. 고향에 돌아온 걸리버는 벽난로 옆에 앉아 조용히 이야기를 들려주었어요. 작은 친구들과 커다란 사람들, 그 안에 담긴 마음과 특별했던 순간들. 밤이면 손에 꼭 쥐고 온 조그마한 단추 하나를 꺼내 바라보았어요. 그것은 리리퍼트에서 친구들이 선물해준 소중한 물건이었지요. 가끔은 꿈속에서 글럼달 클리치가 환하게 웃으며 손을 흔들어 주기도 했어요. 정말 멋진 세상이었어. 걸리버는 혼잣말처럼 속삭이며 포근한 담요를 덮고 조용히 잠에 들었답니다. 행복한 왕자. 높은 도시 탑 위에 황금빛으로 빛나는 동상이 서 있었어요. 이 동상은 행복한 왕자였어요. 온몸에 금이 덮여 있었고 두 눈은 푸른 보석으로 반짝였지요. 칼자루엔 빨간 루비가 박혀 있었고요. 사람들은 매일 그 동상을 올려다보며 감탄했어요. 참 멋지게 웃고 있구나. 정말 행복한 왕자야. 모두가 그렇게 말했지요. 그런데 어느 날 밤, 아주 작은 제비 한 마리가 도시 위를 날고 있었어요. 다른 새들은 벌써 따뜻한 나라로 떠났지만 이 제비는 아직 길을 나서지 못했어요. 몸은 지치고
날개는 차가운 바람에 떨렸지요. 쉴 곳을 찾다가 높은 탑 위 왕자 동상을 발견한 제비는 동상의 두 발 사이에 내려앉아 조용히 눈을 감았어요. 그런데 어디선가 물방울이 뚝 하고 떨어졌어요. 한 방울, 또 한 방울. 하늘은 맑고 별도 떠 있었는데 웬 빗방울일까 싶어 제비는 고개를 들어 올렸지요. 그 순간 깜짝 놀랐어요. 왕자의 눈에서 눈물이 흘러내리고 있었거든요. 제비는 조심스레 물었어요. 왜 울고 있어요? 왕자는 부드러운 목소리로 대답했어요. 살아있을 땐 높은 성 안에서만 지냈단다. 밖에 세상이 어떤지 몰랐지. 모두가 날 보고 행복한 왕자라 불렀지만 그건 진짜 행복이 아니었어. 지금은 이렇게 높이 서 있으니 이 도시가 얼마나 아픈지 보이는구나. 도와주고 싶지만 몸을 움직일 수가 없어. 그래서 너무 슬퍼. 제비는 마음이 아팠어요. 말없이 왕자의 말을 들으며 고개를 끄덕였지요. 저기 저 집 좀 봐줘. 왕자가 가리킨 곳에는 작은 집 하나가 있었어요. 방 안에는 옷감을 꿰매고 있는 엄마와 아픈 아이가 있었어요. 배가 고파오는 아이 곁에서 엄마는 기운 없이 바느질을 하고 있었지요. 내 칼자루에 있는 루비를 가져다줘. 이 집에 필요한 걸 살 수 있을 거야. 제비는 고개를 끄덕이고 루비를 입에 물었어요. 차가운 바람 속을 날아가 창문 너머로 조심스레 보석을 내려놓았지요. 엄마는 아직 잠들어 있었고 아이는 이마에 땀이 맺혀 있었어요. 그 모습을 바라보며 제비는 조용히 다시 날아올랐어요. 정말 고맙다. 왕자는 작게 미소 지었어요. 다음 날 밤 왕자는 또 부탁했어요. 지붕 밑 다락방에서 글을 쓰는 젊은이가 있어. 배도 고프고 방도 너무 추워서 손이 얼었대. 불도 피울 수 없어서 쓰던 글도 멈췄다고 하더구나. 내 눈에 사파이어 하나를 그에게 가져다줘. 제비는 깜짝 놀랐어요. 그걸 가져가면 왕자는 한쪽 눈이 없어지잖아요. 하지만 왕자는 고개를 끄덕였어요. 괜찮아. 그에게 작은 희망이라도 줄 수 있다면 내 눈쯤은 아깝지 않아. 제비는 마음을 다잡고 조심스레 보석을 물었어요. 그 청년의 책상 위에 보석을 올려두었을 때 청년은 눈을 크게 떴지요. 푸른빛이 감도는 그 보석을 보고는 손을 꼭 쥐며 중얼거렸어요. 이젠 불을 피울 수 있어. 계속 써내려가야지. 그 다음 날 저녁 왕자는 또 하나의 장면을 말해 주었어요. 시장 한쪽 구석에 어린 소녀가 있어. 성냥을 팔고 있는데 손에서 떨어뜨린 성냥이 다 젖어버렸지 뭐니. 지금 아무것도 못 팔았고 집에 돌아가면 혼날까봐 울고 있어. 내 남은 눈도 그녀에게 줘야겠다. 제비는 안타까운 마음에 울먹였어요. 그럼 두 눈 다 없어져요. 아무것도 못 보게 될 텐데요. 그래도 괜찮단다. 네가 대신 봐주면 되잖아. 제비는 조용히 고개를 끄덕였어요. 그리고 마지막 남은 눈을 소녀의 손에 살며시 올려주었지요. 소녀는 푸른빛이 감도는 보석을 보고 놀랐어요. 작은 손으로 꼭 쥐며 조용히 웃었지요. 이제 왕자는 아무것도 볼 수 없었어요. 하지만 제비가 말해 주었어요. 이 집엔 아무도 없어요.
저쪽 집에선 아이 울음소리가 들려요. 그렇게 제비는 날마다 도시를 돌며 본 것을 이야기해 주었어요. 왕자는 마지막 남은 금 조각들을 떼어내어 나눠 달라고 했어요. 이걸 가난한 사람들에게 가져다 줘. 제비는 하나씩 금을 물고 날았어요. 발을 동동 구르던 아이는 빵을 먹게 되었고, 낡은 옷만 입던 사람은 조금이나마 몸을 가릴 수 있었지요. 왕자의 몸은 점점 색을 잃고 회색으로 바뀌었지만 도시는 조금씩 웃음을 되찾았어요. 그러나 점점 눈이 내리고 바람은 더 거세졌어요. 제비는 너무 추워 날갯짓조차 버거웠어요. 그래도 떠나지 않았어요. 매일 밤 왕자의 발밑에 꼭 붙어 잠들었지요. 그리고 마지막 날, 제비는 조용히 왕자의 어깨 위에 내려앉았어요. 왕자님, 안녕히 계세요. 전 이제 날 수 없어요. 그래도 참 행복했어요. 왕자는 낮게 속삭였어요. 고마웠단다. 나도 네가 정말 좋았어. 제비는 입을 맞추고 왕자의 발치에 내려앉았어요. 그리고 조용히 눈을 감았지요. 그 순간 왕자의 가슴 속에서 조용한 톡 소리가 났어요. 나부로 된 마음이 조용히 두 동강이 났던 거예요. 다음 날 아침, 사람들이 동상을 보며 말했어요. 이건 이제 볼품 없잖아. 금도 없고 보석도 없어. 그리고 죽은 새가 발밑에 있다는 걸 보고는 동상을 없애기로 했지요. 녹이고 나니 나부로 된 심장만 남았어요. 그건 아무리 불에 넣어도 녹지 않았지요. 사람들은 쓰레기 더미 위에 그 심장을 던져버렸어요. 그 옆에는 조용히 잠든 작은 제비도 함께 있었어요. 그날 밤 하늘에서 한 천사가 내려왔어요. 이 도시에서 가장 소중한 걸 가져오너라. 천사는 고개를 끄덕이고 부서진 심장과 작은 제비를 품에 안았어요. 하늘로 올라가 천사에게 신은 말했어요. 그래, 가장 귀한 것을 잘 가져왔구나. 이제 이 둘은 나와 함께 빛나는 정원에서 영원히 쉬게 해주마. 그 뒤로 황금빛 하늘 아래에서 왕자와 제비는 평화롭게 함께하게 되었어요. 소금을 나르는 나귀. 조용한 시골 마을에 시장에 소금을 팔러 다니는 상인이 살고 있었어요. 이른 아침이면 소금 자루를 정성껏 싸서 나귀 등에 실었지요. 상인은 나귀와 함께 마을을 지나 강을 건너 시장까지 가곤 했어요. 이날도 어김없이 해가 막 떠오르자 상인은 나귀를 깨우러 마당으로 나갔어요. 나귀는 작은 외양간에서 자고 있었는데 상인이 부드럽게 말했어요. 얘야, 일어날 시간이야. 오늘도 시장에 가야지. 나귀는 느릿하게 눈을 뜨고 고개를 끄덕였어요. 하늘은 분홍빛과 주황빛으로 물들어 있었고 새들은 가지 위에서 졸졸 노래를 불렀어요. 풀밭에는 밤사이 내린 물방울이 반짝이고 있었지요. 상인은 나귀 등에 두 자루의 소금 자루를 실었어요. 나귀는 얌전하고 성실했어요. 늘 같은 길을 걸었고 무거운 짐도 말없이 잘 견뎠지요.
두 친구는 조용히 길을 나섰어요. 풀밭 사이로 난 오솔길을 따라 걸으면 물이 얕은 강이 나왔어요. 강에는 납작한 돌들이 깔린 얕은 길이 있어서 거기로 건너가야 했지요. 상인이 먼저 조심조심 건넜고 나귀도 발을 옮기려다 미끄러운 돌에 발을 헛디뎌 그대로 풍덩 빠지고 말았어요. 물에 젖은 소금 자루는 순식간에 녹아버렸고 몸을 일으킨 나귀는 등에 있던 무게가 훨씬 가벼워졌다는 걸 느꼈어요. 어라? 이게 웬일이지? 뒤돌아본 나귀는 멍하니 서 있다가 살짝 웃었어요. 이제 무거운 짐이 사라졌다는 게 너무 신기했지요. 상인은 물에 젖은 자루를 보고 말했어요. 이런, 오늘 소금은 다 녹아버렸구나. 하지만 괜찮아. 내일 다시 해보면 되지. 그리고 나귀의 등을 토닥이며 집으로 돌아갔어요. 다음 날 상인은 새 소금 자루를 준비했어요. 나귀는 말없이 짐을 졌고 둘은 어제와 같은 길을 걸었지요. 강에 가까워질수록 나귀는 어제 느꼈던 가벼운 몸을 떠올렸어요. 어쩌면 또 그렇게 되면 좋겠는걸. 강물 앞에 서자 나귀는 주저없이 강 한가운데로 걸어가 갑자기 주저앉았어요. 풍덩. 소금 자루는 또 물에 젖었고 짐은 다시 사라졌어요. 이번에도 상인은 놀란 눈으로 나귀를 바라보았어요. 또 빠졌네. 우연일까? 나귀는 눈을 깜박이며 태연하게 길을 걸었고 상인은 조용히 생각에 잠겼어요. 그 다음 날 아침 상인은 다시 소금 자루를 싣고 나섰어요. 나귀는 여전히 얌전했지만 상인은 이번엔 눈을 떼지 않고 지켜보았지요. 예상대로 강에 이르자 나귀는 슬쩍 눈치를 보고 또다시 풍덩 물속에 앉아버렸어요. 이번엔 상인이 고개를 끄덕이며 말했어요. 이제 알겠구나. 일부러 그런 거였어. 그날 저녁 상인은 외양간에 앉아 혼잣말을 했어요. 우리 나귀가 꽤 영리하구나. 하지만 다음엔 다르게 해봐야겠어. 다음 날 아침 상인은 이번엔 소금이 아닌 부드러운 솜을 자루에 넣었어요. 겉모습은 전과 같았지만 안에는 푹신한 솜이 가득했지요. 나귀는 전날과 다름없이 조용히 길을 나섰고 다시 강 앞에 섰어요. 이제 어떻게 해야 할지는 나도 잘 알지. 나귀는 마음속으로 생각하며 다시 풍덩 강물에 앉았어요. 하지만 이번엔 느낌이 달랐어요. 등이 점점 무거워지고 짐이 더 눌러오는 것 같았지요. 몸을 일으킨 나귀는 깜짝 놀랐어요. 왜 이렇게 무겁지? 자루 속 솜이 물을 잔뜩 머금어 더 무거워진 거예요. 나귀는 한 걸음 내딛는 것도 버거웠고
등에 실린 짐이 어제보다 더 눌렸어요. 상인은 웃으며 말했어요. 세상엔 요령도 필요하지만 정직하게 일하는 게 훨씬 나아. 나귀는 고개를 살짝 숙였고 더는 아무 말도 하지 않았어요. 그날 시장에서는 솜이 금방 팔렸고 상인은 기분 좋은 마음으로 집으로 돌아왔어요. 노을이 지는 들판을 지나며 상인은 나귀 등에 덮을천을 얹어 주었어요. 수고했어. 오늘은 정말 열심히 일했구나. 그 뒤로 나귀는 다시는 강물에 일부러 앉지 않았어요. 매일 아침 상인은 소금을 씻고 나귀는 조용히 길을 나섰지요. 강을 건널 땐 잠시 멈춰서서 물결을 바라보곤 했어요. 하지만 그저 바라볼 뿐 다시는 그 안에 몸을 던지지 않았어요. 언제나처럼 강은 조용히 흘렀고 하늘엔 새가 지저귀고 나귀는 다시 믿음을 얻은 듯 한 걸음씩 뚜벅뚜벅 걸었어요. 그리고 저녁이 되면 외양간 안에 누워 조용히 눈을 감았지요. 짧고 고단한 하루였지만 마음은 편안했어요. 오늘도 잘 해냈다는 생각에 작은 숨결 사이로 조용히 꿈나라로 향했답니다.